The name Koyori stands for Twisted Paper Cords, which is the material used in making durable paper strings. This year, the Koyori Project is making a return as a platform for craft people to exhibit commitment and passion for their unique Lanna style products. 30 groups are working together to create contemporary products from local materials. Group members include master artisans from different areas of specialization. Thai consultants, foreigners, and interpreters are going into the field together. How effectively will they adapt their works of craftsmanship to the present-day market? The products exhibited by all 30 groups are waiting to be assessed. Laying down with the beloved products. Costumes are the first thing that allow us to easily gain an understanding of any tribal traditions and customs. Li Su, also widely known as Li Saw, is a community of people who live in the region of northern Thailand or Lan Na and carry on their traditions and ways of life. They are adept at sewing small pieces of cloth intricately into one large piece with geometrical patterns. Some are even made from small pieces of cloth in various colors. Despite simple patterns such as bow tail pattern, hound's tooth pattern, snake's stomach pattern, and so forth, their works always convey underlying tribal beliefs and reflect their ways of life. Today is the first day for the designer, advisors, and interpreter to meet Nusara Yipa, an artisan of the team who is the member of Nong Tong Li Su Handicraft Group from Pang Ma Pha District, Mae Hong Son. The front yard of the artisan's house is filled with a variety of colorful clothes, accessories, and implements for everyday use made from pieces of cloth sewn together, which is the exclusive technique for Li Su women to teach and pass on their female offspring. Several handmade items interest Natnisha Chittang Wong, the designer of the team. She is max attentive while picking and examining it deliberately. But a bag with an attractive color tone inspires her to develop the project the most. น่าจะลายสีกระเป๋าที่พี่เขาให้ดูอะค่ะมันจะมีโทนสีหนึ่งที่ชอบมากก็น่าจะเป็นออกสีม่วงสีแดงอะไรประมาณนี้ค่ะที่แบบสลับสีแต่ก็ยังคงความเป็นลีซูไว้อยู่เหมือนเดิมได้สอบถามไหมว่าสีม่วงมันคืออะไรเขาบอกถามเขาบอกว่าเป็นคือเกี่ยวกับลูกค้าเขาทำมาให้ก็ใช้อันนั้นแต่ว่าถ้าเป็นสีชูชาสีดั้งเดิมของลิซูก็คือเป็นอย่างนั้นแหละค่ะก็เราก็รู้ว่ามันเป็นเอกลักษณ์ของเขาลิซู people are known for being independent, flexible, and ready to adapt to different circumstances.That's why they are willing to consider new cultural ideas from other tribes and combine those ideas with their own ones. Some of their products use less colors to let their customers customize the color of the products. The Li Su sewing style, nevertheless, remains the same. Considering the products,
The committee has no doubt that group Namrin Ruomchai did a great job in developing the product to meet customer needs in these modern days. เราสนใจเรื่องการต่อผ้าแล้วการทำลายผ้าของเขาอะค่ะวิธีการทำลายผ้าของเขาซึ่งจริงๆมันเป็นสิ่งที่เราเห็นในตลาดทั่วไปอยู่แล้วแต่ว่าอย่างเช่นกระเป๋าใบนี้ค่ะมันค่อนข้างแตกต่างนิดนึงตรงที่ว่าการให้สีมันดูโมเดิร์นขึ้นอย่างเราที่เป็นดีไซเนอร์เรารู้สึกว่าเราเห็นอันนี้เราก็ชอบรู้สึกว่าใช้ในชีวิตประจำวันได้เราเองก็อยากใช้อะไรแบบนี้ค่ะก็รู้สึกว่ามีความน่าสนใจตรงนี้ค่ะやっぱり作られ方がわかるっていうところがすごく面白くて、まあそういうある種の透明性みたいなもので、まあ歴史とつながっているというかずっとつながってきている歴史の中で物を作っているっていう。で、その生活の仕方にもそれが表れているっていうのがものすごく面白いと思います。As the designer of the team, Natnisha comes up with a design right away. The Li Su technique of making overlapping pieces of cloth, considered a technical strength.Is used for giving more dimension to the product. The Li Su signature fabric patterns is also brought to be another key element of this product to portray the identity of Li Su people. However, the colors used in the product are toned down so the product can fit in the preference of people outside the Li Su community, as well as becoming suitable for further occasions.การที่เราเห็นผ้าที่มันทับซ้อนกันเนี่ยคือเป็นเอกลักษณ์ของผ้าจริงๆใช่ไหมหรือเป็นแค่การทำอะไรก็คือมันคือเอกลักษณ์ของผ้าเลยแล้วก็กระเป๋าที่มีอยู่แล้วดั้งเดิมลวดลายมันเป็นยังไงลักษณะทรงมันเป็นยังไงอะไรแบบนี้ค่ะแล้วก็เขียนสรุปไว้ว่าเป็นอย่างนี้นะอย่างนี้นะแล้วเอามาประติดประต่อเป็นงานออกแบบชิ้นใหม่ของเราค่ะเพราะการทับซ้อนของผ้ามันทำให้เกิดความแข็งแรงของผ้าแล้วทำให้เกิดชิ้นงานที่แบบต่อไปได้เรื่อยหนูเลยอยากเอาไอตัวเนี้ยเป็นเอกลักษณ์ของผ้าเลยไม่อยากให้แบบลบมันไปถ้าเราลบมันไปมันก็ไม่ใช่รีสอร์それはもともとは学生デザイナーがまあキャンプ用品に興味があるっていうことを言ってたのでまあそれに合わせて話したんですけれどもまあ物には物の特性があって例えばこれだとレイヤーとかがあって、まあ、レイヤーって言うとまあ建築的にはまあ雨を通さないとか。空気を通すとか、まあそういった機能があるので、まあそこにはもともと注目してました。Her first draft is nearly finished, but the project is interrupted since the artisan suddenly gets replaced by another artisan. ขึ้นชมขึ้นชมขึ้นชมอย่างแรกเลยคือฉลาดมากที่เอาสีออกไปก่อนมันจะเปลี่ยนมันทำให้ช่างทำงานง่ายและได้ความมอเดิร์นทันทีตะวงเนี่ยผมไม่แน่ใจผมอยากใส่ไม่กล้าใส่ดูเป็นผู้หญิงแก่ทำไงดีให้เป็นผู้ชายหนุ่มอย่างผมได้นะต้องดูทรงค่ะทำแพทเทิร์นทรงหมวกก็ยากอยู่นะเพราะว่าคนทำหมวกมันต้องมีโครงมีหุ่นอะไรทำให้เราไม่ใส่เพราะลายอย่างนี้เหรอหรือเพราะปีกมันเล็กทำอย่างไรไม่ทิ้งอัตลักษณ์อัตลักษณ์มี2อย่างถ้าเราดูจากข้างนอกเนี่ยอันนี้ก็ยังคงอัตลักษณ์ไว้ที่ขอบเนี่ยฉลาดก็คือเราไม่เล่นเท็กเจอร์เยอะไปเล่นที่ขอบนะมันช่วยพันแต่ว่าไอ้อัตลักษณ์เดิมที่เขามีสีสันมากมายอะไรเงี้ยถ้าไม่ทิ้งแล้วก็เหมือนแต่ข้างในนิดนึงอันนี้อาจจะเป็นคู่แข่งของอะไรนะอะไรสมิธพอลสมิธพอลสมิธได้เลยนะลองดูโลโก้ไม่ผ่านโลโก้ตกม้านะโลโก้ไม่ค่อยดีเลยตกม้าไม่เหมือนกันโลโก้อ่านไม่รู้เรื่องแล้วก็มาใส่กระเป๋าโมเดิร์นแบบนี้น่าจะดูไม่ยูนิเซ็กซ์เนอะอาจจะต้องเริ่มคิดตัวโลโก้ว่าถ้าเป็นเราจะเอาโลโก้แบบไหนมาแปะบนนี้ But before taking a look at the team's final round product, let's move to team Natchara.With its similar pronunciation, the term Natchara somehow reminds us of natural products. This name simultaneously refers to the identity of the brand owner, Nantanit Boy. This small home business was established in 2016, situated in Thung Hong Subdistrict, Mueang Phrae District,
แพร่ The first impression of Prae is definitely the most well-known key hub of Mohom clothing production. To Nantanit Boy, Mohom is not only about the blue color of Mohom clothes we are familiar with.เราสามารถที่จะตีความคำว่าหม้อห้อมเนี่ยเป็นในด้านทั้งสีและคุณสมบัติใช่ไหมคะเพราะผ้าก็คือสิ่งที่เอาไปจุ่มในสีหม้อห้อมเป็นผ้าแต่เราสามารถที่ยังจะต่อยอดความคิดจากคำว่าหม้อห้อมเนี่ยเป็นผลิตภัณฑ์ตัวอื่นได้ด้วยค่ะตรงนี้ตอนนี้ที่นี่เป็นสีเดียวละค่ะอันนี้ปลอดอย่างเจ้าเหมือนแปะแต่เป๊ะเลยนะ Joining the Koyori project this timeThe artisan would like to make a creative space. She wants to strengthen connections with other local artisans in different fields as Prae still has a variety of natural resources like rattan or wood to use as materials for their craft works, for example, basketry and woodworking. เหตุผลในการเข้าร่วมโครงการนี้เหรอคะคิดว่า1คือเป็นความท้าทายอย่างนึงเพราะจริงๆอ่ะเราอ่ะทำเป็นในหมวดของเสื้อผ้าใช่ไหมคะแต่ทีเนี้ยในเครือข่ายชุมชนที่เราเคยไปร่วมทำงานด้วยเนี่ยเรามีทั้งหนังทั้งไม้ทั้งผ้าเพราะฉะนั้นนิวคิดว่าแบบเราอยากใช้ตรงเนี้ยเป็น sharing space ที่จะนำงานพวกเนี้ยมาเป็นงานใหม่เราจะไม่ได้แบบว่าอยากจะต้องเป็นเสื้อผ้าคอลเลกชันใหม่แต่เราอยากได้งานใหม่เลยที่ดึงชุมชนที่ทำงานกับเราเนี่ยมาร่วมในโปรเจกต์ครั้งนี้ด้วยค่ะ Nantanit, the artisan who is well served in local handicrafts does not limit to only Mohom. She teams up with Narisara Champa, a designer of the team. They visit the field to survey the connection of the artisans. The craft works there include basketry, woodwork, and fabric dyingSeeing the integration of craftworks in several branches, the designer get inspired to create the product by combining these craftworks together, in order to make a new product that will be useful for everyone. รู้สึกดีค่ะได้เข้าถึงผู้คนในชุมชนนะคะคือเป็นผู้สูงอายุนิดหน่อยแต่ก็คือมีความน่ารักก็คือคิดในส่วนตัวก็คือเคยได้ทำงานร่วมกับคนในหมู่บ้านอยู่แล้วอย่างแบบพวกเวลามีงานก็คือพาไปตองหรือว่าทำใบสีอะไรพวกนี้แล้วก็รู้สึกว่าได้อยู่กับพวกเขาแล้วมีความสุขพี่นิวอ่ะเป็นคนที่มีองค์ความรู้ต่างๆที่เกี่ยวกับรอบตัวของคนในชุมชนอะไรพวกนี้เยอะมากสูงมากแล้วก็เป็นคนที่แบบโอเพ่นไมด์เปิดกว้างเปิดรับก็ดีค่ะเราก็เหมือนเห็นต้นกล้าต้นใหม่เนาะที่เขาพร้อมที่จะรับแดดรับน้ำเพื่อที่จะโตออกไปเงี้ยค่ะเราก็เหมือนเป็นไม่ได้ไปสร้างความกดดันให้เขาว่าของเราทำผ้าเนี่ยคุณต้องออกแบบผ้าเราก็จะเปิดพื้นที่กว้างให้น้องเข้ามากว่าอันนี้คืออุปกรณ์ที่พี่มีอยู่บนโต๊ะให้กับน้องในฐานะที่น้องเป็นนักออกแบบน้องสามารถเลือกใช้อุปกรณ์พวกนี้ได้หมดเลยเราไม่จำเป็นที่ต้องออกมาเป็นผลิตภัณฑ์ที่สวมใส่ให้น้องคิดแบบกลับเลยก็ได้โดยสิ้นเชิงเลยก็ได้ที่มันเป็นของใหม่ๆขึ้นมาอะไรอย่างเงี้ยค่ะพี่พาก็คือแนะนำเรื่องของการออกแบบเซตของการเข้าแคมป์ตั้งแคมป์อะไรประมาณนี้ค่ะพวกกระเป๋าเพื่อพวกโต๊ะเก้าอี้หรือว่ารองเท้าคือตอนนี้น้องบีมเขาก็ยังอยากทำเกี่ยวกับสินค้าไลฟ์สไตล์เหมือนกันเนาะเห็นชอบตรงกันแล้วก็อยากจะลองทำอย่างอื่นที่ไม่ใช่แฟชั่นดูเพราะว่าคุณนิวทำมาหมดแล้วจริงๆทุกอย่างเสื้อเชิ้ตเสื้อทุกอย่างเราเลยอยากจะลองเบนเข็มไปทำอะไรที่แปลกใหม่ดูซึ่งคุณนิวเขาก็เปิดโอกาสนะคะให้น้องได้ดีไซน์อะไรใหม่ๆด้วยน้องดีไซเนอร์ก็เป็นรุ่นใหม่เขาก็จะมีไอเดียหลากหลายไอเดียใหม่ๆที่คนรุ่นเราอาจจะแบบยังเข้าไม่ถึงอาจจะมีไอเดียใหม่ๆเป็นเด็กวัยรุ่นมานำเสนอแล้วก็แลกเปลี่ยนกันละกันค่ะ The artisan and the designer work together to invent how to use home with other materials like teak wood or bamboo wood
which is used for making Thai farmers' hats. It still is in a trial period if it can offer desirable and durable colors. The product of this team is definitely not related to clothing, but contemporary home decoration items. The team presents all of their ideas to the committee in the midterm round. เราลองเอาห้องมาย้อมไม้สักบ้างหรือยังฮะก็ย้อมได้ค่ะย้อมได้ย้อมได้ด้วยถ้าอย่างนั้นผมคิดว่าลองไหมครับเอาตอกเอาห้องย้อมตอกห้องย้อมไม้สักต่างๆมันย้อมเข้าไปเลยเหรอถ้าตอนนี้เนี่ยผมเห็นต้นแบบที่อยู่ข้างๆโต๊ะผมเนี่ยฮะไม้สักมันโดดมากไม้สักมันไม่มีความเป็นห้อมเลยผมเลยคิดว่าถ้ามันย้อมได้ใช่ไหมควรจะย้อมให้มันมีกลิ่นอายที่ไปในแนวทางเดียวกับการย้อมผ้าด้วยทำยังไงดีอ่ะถ้าเราอยากได้เฟอร์นิเจอร์ที่เป็นไม้สักที่ย้อมห้อมแล้วก็เอาผ้าย้อมห้อมมาผสมจะแก้ไขสถานการณ์ยังไงดีครับถ้าอยากได้เฟอร์นิเจอร์ไม่ได้บอกว่าจะย้อมเยอะย้อมน้อยผมไม่ได้บอกเลยเพราะผมถือว่ามีดีไซเนอร์อยู่ที่นั่นแล้วเพียงแต่ว่ามันควรจะมีการไม้สักที่มีสีน้ำเงินของห้อมอยู่ด้วยฉะนั้นผมไม่ได้สนใจครับว่ามันจะย้อมทั้งตัวหรือว่าย้อมบางส่วนหรือมันจะย้อมก่อนย้อมหลังอะไรก็ตามแต่ผมคิดว่าในเชิงดีไซน์เนี่ยมันไม่จำเป็นต้องย้อมทั้งหมดคือต้องเลือกตำแหน่งที่ดูแล้วเห็นแล้วต้องนั่งเราไม่ติดสีนะสมมุติใส่กางเกงสีขาวอ่ะคืออาจารย์ผมแนะนำให้ทำเฟอร์นิเจอร์มาเยอะเวลาพย้อมเสร็จนะครับเราสามารถจะเคลือบได้ไม่ต้องกังวลเลยเนาะใช่ถ้าเป็นไม้ได้เพราะฉะนั้นเนี่ยพอย้อมเสร็จปั๊บก็เคลือบดูรีเทนด้านมันดูแทบไม่ออกเลยว่าเราเคลือบไปแล้วสไลด์17กับ18อ่ะผมว่าไม่ควรทำอ่ะ17อ๋ออย่าเลยมันวิกเนี่ยในเมื่อเราไม่ได้เก่งเฟอร์นิเจอร์มากแล้วเราทํา17 18ขึ้นมาเนี่ยจะเป็นปัญหาเปล่าๆเพราะว่ามันมีการพับมีการนุ่มที่ใช้ชิ้นส่วนเยอะมากกลัวไม่เนี๊ยบกลัวไม่เจ๋งอ่ะก็เลยคิดว่า17เนี่ยเราไม่พร้อม18ผมว่ามันไม่ค่อยคุ้มกับอย่าไปเสี่ยงด้วยไม่คุ้มเลยอ่ะมันอย่าทําเลยมันไม่ได้เกิดการใช้จริงนั้นผมก็เลยคิดว่าถ้าเราจะทำเนี่ยผมชอบมากๆคือสไลด์14ด้วยเทคนิคด้วยแบบที่ซิมเปิลแล้วก็ชอบในการที่คุณทำคิดในทำเฟอร์นิเจอร์14อันไหนอันนี้ใช่ใช่มันซิมเปิลเชฟนี่คือถาใช่ไหมคะสไลด์14นี่คือถาดใช่ไหมที่ถือเสิร์ฟนู่นนี่นั่นหรือว่าเป็นกระเป๋าหรือเป็นเบาะหรือว่าเป็นเบาะรองนั่งหลังเลยที่เก้าอี้เป็นอะไรเป็นอะไรหนูผนังอ๋อเป็นเบาะใช่ไหมใช่ไหมApparentlyEach team can figure out further ways to improve their products according to the feedback received from the committee. They still need to work on how they can use the strength of home color as a part of their product and make it blend well with other materials. ถึงผมเป็นคนชอบใช้เศษผ้านะแต่ที่ใช้แบบไม่ระวังต้องระวังเศษนี่มันต้องมองว่ามีค่าเพราะนั้นเศษนี่ต้องระวังในการใช้สมมติถ้าบอกว่าใช้ทั้งหมดนี้มันดูเลอะเทอะไปเนี่ยเราต้องเอาเศษผ้ามาใช้แค่บางจุดเท่านั้นไฮไลท์เลยว่าเนี่ยเอาเศษมาทำแต่เป็นเศษที่ถูกดีไซน์แล้วอันนี้มันปูปะไปอ่ะเสียดายอ่ะเพราะมันของดีอ่ะแล้วพอปูปะมากๆมันเหมือนกับไม่คุ้มในการที่กูสามานั่งเย็บถ้าเป็นผมถ้าผืนใหญ่ขนาดนี้ก็อาจจะดีไซน์แค่การกุ้นขอบหรือการเล่นเส้นบางอันที่ใช้เศษนะครับให้ไฮไลท์มันออกมาผมเป็นคนที่เอาเศษมาใช้เยอะผมจะระวังในการใช้เศษถ้าเมื่อไหร่ก็ตามเราใช้เศษแล้วมันออกมาแล้วมันกลายเป็นของเลอะเทอะเนี่ยเนี่ยเก็บให้เห็นเศษอีกแค่นี้เพราะย้อมสีเขาสวยแต่ว่าเอาเศษมาโชว์นิดหน่อยเนาะ
เนี่ยโชว์เศษนิดหน่อยเนี่ยครับมันทำให้เรารู้สึกว่าเขารู้สึกว่าเราได้ดีไซน์ใช่จุดเบรกนี่เราใช้เศษเยอะแต่ว่าเราไม่ได้เรียงมันให้มันมีเนื้อหามันเยอะไปเนาะยำเรียงเศษโอเคนะขอบคุณมากAs for team Namrin Rumjai, in the final round, even though the artisans from the distant village cannot fully support, Natnisha spends all time left, fighting tooth and nail to work on the product on her own. Inspired by the time she visits the field along with the artisan, her product managed to satisfy the committee and becomes among the top 10 of the best products this year.ก่อนอื่นเลยขอพูดถึงคอนเซปต์ของงานก่อนนะคะจุดเด่นของงานรีซูนะคะคือการคือลายผ้าค่ะลายผ้าที่เย็บต่อเนื่องกันจะทับซ้อนกันจนเกิดเป็นเลเยอร์นะคะก็คือเป็นจุดเด่นของงานและก็สีสันที่ฉูดฉาดของผ้ารีซูค่ะใช่ค่ะแล้วก็หนูก็เลยนำจุดเด่นของผ้ารีซูมาทำเป็นชิ้นงานนะคะแล้วเลือกเป็นสีเดียวค่ะก่อนอื่นที่จะเลือกเป็นสีเดียวเราก็ตั้งคำถามกันว่าถ้าเกิดเราใช้สีเดียวเนี่ยยังคงความเป็นรีซูอยู่ไหมแต่เอกลักษณ์ของมันคือลายผ้าซึ่งสีสันไม่ได้เกี่ยวเราเลยใช้สีเดียวในการทำผลิตภัณฑ์ค่ะอีกอย่างนึงคือความต่อเนื่องของผ้าที่ต่อไปได้ยาวเรื่อยๆเราจึงทำหมอนขึ้นมาเพื่อให้โชว์ความต่อเนื่องของผ้าค่ะให้เห็นว่าเนี่ยเราสามารถที่จะใช้ลายผ้าตัวนี้ทำผลิตภัณฑ์ที่ยาวหรือจะสั้นหรือจะยังไงเราก็สามารถที่จะทำได้ค่ะเราจึงพัฒนาให้มีความทันสมัยและร่วมสมัยมากขึ้นซึ่งให้เหมาะกับผู้ใช้งานได้มากขึ้นโดยทุกอย่างจะไม่ซับซ้อนแพทเทิร์นจะไม่ยุ่งยากเพราะว่าเราขึ้นชิ้นงานด้วยผ้าผืนเดียวอย่างอันนี้เราก็ขึ้นหมวกด้วยผ้าผืนเดียวตัวนี้เป็นผ้าของอันนี้เราก็ขึ้นผ้าด้วยรอบเดียวใบเท่าไหร่ครับ1,200 มันจะยาวเพราะครูช่างยาวเป็นหมอนยิงค่ะเขาไม่เคยทำลายผ้าที่ยาวขนาดนี้เลยเขาบอกว่าเขาไม่เคยทำก็ลองทำแล้วก็โอเคลองทำผลิตภัณฑ์อันนี้ที่เป็นตัวหมอนยิงแล้วข้างในไม่กะจะใส่ออร์แกไนเซอร์อะไรหน่อยเลยนะกระป๋องกระเป๋าเก็บนู่นเก็บนี่ไม่มีเลยนะกลัวว่าถ้าเราใส่แบบมันจะไม่ใช่ผ้าผืนมันจะไม่ใช่ผ้าว่าเราพับขึ้นมาใช่ค่ะนี่ผ้าผืนเดียวเหรอไม่แล้วตรงนี้ก็สองผืนอยู่แล้วนี่ก็แยกกันอยู่แล้วนี่ได้ผ้าเป็นลายเย็บได้ผ้าเป็นลายแล้วเรามาพบต่อกันลายเย็บได้หนึ่งการลายเย็บได้งานใช่แต่ข้างในนี่ก็กรุอยู่ดีไม่ใช่เหรออก็ใช่สิเพราะฉะนั้นตอนนี้เราก็ใส่พ็อกเก็ตนู่นนี่นั่นได้นี่ใช่ไหมงั้นผมมีแบบอย่างนี้ผมจะควานหายังไงเนี่ยลงไปเนี่ยใช่ไหมในเมื่อคือเราจะกลุ่ยอยู่แล้วอ่ะถ้าผืนเดียวข้างนอกก็ปล่อยไปแต่ข้างในเนี่ยสามารถทำได้สารพัดเลยใช่ไหมครับ yeah ผมแนะนำนะข้างในเนี่ยควรจะมีออร์แกไนเซอร์และอาจจะสีแบบนี้อยู่ข้างในข้างนอกเนี่ยสียูนิฟอร์มมากแต่หูข้างในนี่แบบเต็มไปด้วยแบบแอบไว้ข้างใน To fill the natural products, whether it be sewing overlapping pieces of cloth, putting it into a multi-purpose bag, or using hum color to dye the product along with other natural materials, we all are getting closer to simple ways of life.Using nature-based products created by these two teams in the Koyori project can delight you. It will provide you with internal bliss, safety, and good health, as if you are going to lay right down surrounded by nature.